안녕하세요. 달빛의 저저입니다. 오늘은 정두수 작사 한산도 작곡 진송남 노래입니다. 이 당시에 덕수궁 돌담길을 걷는 연인들은 이별한다는 통설이 있었습니다. 1960년 초 정두수 작사가님께서는 봄비 내리는 어느 날 한 청년이 비를 맞으면서 오해라는 장면을 목격하시고 이 덕수궁 돌담길을 작사하셨습니다. 그럼 제가 불러보겠습니다. 비 내리는 덕수궁 돌담길을 우산 없이 혼자서 걷는 사람 무슨 사연이 있길래 혼자 거닐까 저토록 비를 맞고 혼자 거닐까 밤비가 소리 없이 내리는 밤에 밤도 깊은 덕수궁 돌담장길을 피를 맞고 말없이 거닐까 피를 맞고 말없이 거닐까 지고 있는 사람 옛날에는 두 사람 거닐던 길을 지금은 너희에서 혼자 거닐까 밤 비가 하염없이 내리는 밤에 감사합니다. 덕수궁 돌담길 많이 많이 불러주세요. 달빛의 저자였습니다.